인형, 우주, 목숨 아무 분이 다 쓰겠는데 내 수긴딱 흘리고 계세요 키워드 공개해주세요 키워드 너무 예쁘다 거리의 고수 시작부터 심상치가 않은데요 저희가 이제 같이 버스킹을 하다가 만나게 돼서 같이? 한 4, 5년을 친구로 친하게 지내다가 저도 노래를 하고 같이 만나게 돼가지고 다시 만나게 돼 뭐야? 놀래요 너무 스윗 그럼 찬미희씨의 선곡이 궁금해집니다 어떤 곡인가요? 제가 가장 자신있는 노래로 선택한 곡은요 스윙베이비라는 곡입니다 스윙베이비라는 곡입니다 스윙베이비 스윙베이비 빙빙빙 털고 털고 스윙베이비 스윙베이비 빙빙빙 빙빙빙 맘속에 주울 수 없는 밤으로 남긴 렛스테이 지금 거의 수업한데요? 무서운데요? 이 노래는 두 분이 올라가세요. 무조건 무조건. 그래도 될까요 오늘 좀 도와주세요.